މިގަޑި ފާހަގަކޮށްލޭ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ، މަސް ގަންނަ އަގު މި ސަރުކާރުން 20 ރުފިޔާ ބަދަލުކޮށްދޭން މަޝްވަރާ ކުރަމުންދާ ކަމަށް ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވުން. ޕީޕީއެމްގެ ކުރީގެ ތަރުޖަމާން ހީނާ ވަލީދު އަދި ދިޔަރެސް ނޫހުން 10 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާ ހޯދުމަށް ރައްޔިތުން މަޖިލީހުގެ ހއ. ހޯރަފުށީ ދާއިރާ ކުރީގެ މެމްބަރު އަޙްމަދު ސަލީމް ސިވިލް ކޯޓަށް ހުށަހެޅި މައްސަލައިން ހީނާ އަދި ދިޔަރެސް ސަލާމަތްވުން. މަރުގެ އަދަބު ތަންފީޒު ކުރަން ކުރިން ވަކާލާތު ކުރެއްވި ނަމަވެސް، ޝަރުއީ ނިޒާމަށް އިތުބާރު ނެތުމުން މަރުގެ އަދަބު ދޭން މިހާރު ތާއީދު ނުކުރައްވާ ކަމަށް ކުރީގެ ރައީސް ޢަބްދުﷲ ޔާމީން ވިދާޅުވުން. މީގެ އިތުރުން މާލޭގެ މަގުތަކުން އިއްޔެ އެކަނި 72 ސައިކަލް ޓޯކުރި ކަމަށް ދިވެހި ފުލުހުންގެ ހިދުމަތުން ބުނި ހަބަރަކީ ވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީ. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mv އަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.